తుమ్మితే ఆ పని చేయొద్దు, లేదా ఎక్కడికైనా ట్రావెల్ చేస్తా ఉంటే కూర్చొని వెళ్ళండి, లేదా ట్రావెల్ కి వెళ్ళొద్దు అని చెప్తా ఉంటారు. ఎందుకు? వెరీ సింపుల్. ఏంటంటే పాత కాలంలో ట్రావెల్ చేసేయడానికి ఓన్లీ ఎద్దుల బండ్లు లేదా గుర్రాల బండ్లు ఉండేవి. దాంట్లో వెళ్ళాలి అంటే కొన్నిసార్లు వారాలు ఇలా టైం పట్టేది. సో ఒక మనిషి తుమ్ముతున్నాడు అంటే వాడికి ఆరోగ్యం బాగలేదు, అందువల్ల ఈ రోజు ట్రావెల్ చేయాల్సిన అవసరం లేదు, వాడు బాగా అయిన తర్వాత మళ్ళీ ట్రావెల్ చేద్దాం అని ట్రావెల్స్ ఆపేసేవాళ్ళు అనేది ఒక రీజన్. ఇంకొక రీజన్ ఏంటి? ఇట్ ఈస్ లైక్ ఇప్పుడు మధ్యలో ఒక పని చేస్తా ఉన్నాం, గట్టిగా తుమ్మాం అనుకోండి, మనం ఏంటి ఆ పని మీద ఫోకస్ ఆగిపోతుంది. దాని మీద మళ్ళీ ఫోకస్ కోసం ఒక క్షణం ఆగమంటారు, అంతే తప్ప తుమ్మితే ఆపేయాలి అనేది కంప్లీట్లీ మూఢనమ్మకం. లక్షణంగా తుమ్మినా దగ్గినా మనం చేసేటువంటి పనులను హ్యాపీగా చేసుకుంటూ ఉండొచ్చు.